5월은 시인 윤보영 5월은 그대를 닮았습니다. 상과 들 온 세상에 그대의 닮은 꽃이 활짝 피어 있고 가지마다 그대의 생각처럼 새싹이 가득합니다. 이 좋은 5월 나는 오늘 뭉개구름을 타고 그대의 가슴으로 들어가고 싶습니다. 그대의 손을 잡고 뛰고 달리며 하루를 보내고 싶습니다. 5월은 그대 그대가 내게 왔고 그 속에 내가 있어 행복합니다. 그대의 손을 잡고 싶습니다. 그대의 손을 잡고 싶습니다. 그대의 손을 잡고 싶습니다. 그대의 손을 잡고 싶습니다.